హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనం చేయబోయే రెసిపీ పేరు వాటర్ మిలన్ జ్యూస్. దీనికి కావాల్సిన పదార్థాలు: వాటర్ మిలన్ చిన్న చిన్న ముక్కలు కోసుకొని గింజలు తీసేయాలి. అందులో కొంచెం చక్కెర, సాల్ట్ వేసుకోవాలి. తర్వాత కొన్ని పాలు మీకు ఆప్షన్స్ అండి, కావాలితే వేసుకోవచ్చు లేకపోతే లేదు. తర్వాత మిక్సీ పెట్టేసుకుందాం. చూడండి, ఇలాగా ఉంటుంది. తర్వాత దీన్ని ఒక గ్లాస్లో పోసుకుందాము, సర్వ్ చేసుకుందాం. చూడండి, ఇది చాలా మంచిదండి. సమ్మర్లో పిల్లలకు కానీ ఇలా చేసి పెడితే మా పిల్లలకి చాలా హెల్తీగా, సమ్మర్లో చాలా బాగుంటుంది పిల్లలకి. ఇది ఇలా చేయడం వల్ల కూల్గా ఉంటుంది. సో ట్రై చేయండి. లెమన్ అందులో వేసానండి, చాలా బాగుంటుంది. టేస్ట్ చేసి చూస్తాను. చూడండి, చాలా టేస్టీగా ఉంది. మీరు కూడా ట్రై చేయండి. థ్యాంక్ యూ.